안녕하세요. 세브란스 병원 알레르기 내과 진심생 이상원이라고 합니다. 알레르기 비염, 전체 인구의 약 25%가 가지고 있는 상당히 흔한 질환입니다. 그리고 가만히 놔둘 경우 비염을 가진 사람의 약 3분의 1이 천식으로 진행해서 평생 고통받을 수 있는 그런 질환이기 때문에 가볍게만 볼 수는 없는 그런 질환입니다. 알레르기 비염의 3대 증상은 콧물, 재채기, 코막힘입니다. 그 중에 많은 사람들은 주로 코막힘을 가장 불편하다고 호소를 합니다. 알러지 비염이 있는 사람의 몸은 항원 또는 알러젠이라는 물질을 싫어합니다. 이런 미세먼지든 아니면 꽃가루든 이런 외부 항원들이 그 알레르기 비염이 있는 사람의 몸에 들어오면 그 사람의 있는 몸에서 그 외부 물질을 격퇴하기 위한 반응들이 일어나고, 그런 반응에서 콧물도 나고 재채기도 나고 점막도 붓고 이런 반응이 일어나기 때문에 그 사람의 삶에 있어서 굉장히 좀 불편을 끼치게 되는 것입니다. 그럼 이렇게 불편한 알레르기 비염을 어떻게 치료할 수 있을까요? 가장 중요한 것은 바로 원인 항원의 회피입니다. 진먼지 진드기 알레르기 같으면 이런 알레르기 먼지가 안 나도록 청소를 자주 하고, 그렇게 먼지가 안 나는 침구류로, 그러니까 털이 많은 그런 침구류를 쓰지 않아야 하고요. 그리고 강아지나 고양이 알레르기 같으면 이런 강아지나 고양이를 집안에 안 들여야 합니다. 그런데 현실적인 여러 가지 여건상 그런 원인 항원의 회피가 어려운 경우가 상당히 많습니다. 따라서 그럴 경우에 시도해 볼 수 있는 것은 약물 치료인데요. 약물 치료는 딱 두 가지만 기억하시면 됩니다. 첫 번째로는 항히스타민제, 두 번째로는 코 안으로 뿌리는 비강 스테로이드입니다. 두 약물의 기전이 다르다 보니까 작용하는 증상도 다른데요. 항히스타민제는 재채기나 콧물에는 효과적이지만 코막힘에는 별로 효과가 없고요. 따라서 코막힘이 있을 때는 비강 스테로이드 분사하면 효과가 있습니다. 코막힘이 있는데 항히스타민제만 계속 먹고 있으면 별로 효과가 없겠죠. 그래서 스테로이드제라고 하면 약간 스테로이드 전신적인 부작용들을 많이들 걱정하시는데요. 코 안으로 뿌리는 스테로이드는 그냥 그 코 점막 안에서만 작용하고 그 바깥에 나가서 그런 전신적인 부작용을 거의 일으키지 않는 걸로 되어 있기 때문에 안심하고 스테로이드를 쓰셔도 됩니다. 그 약국에 가면 받을 수 있는 약 중에 오트리빈 같이 뿌리는 약이나 수도 에피드린 같이 먹는 약이 있는데, 이런 약을 뿌리고 먹으면 코가 일시적으로 뻥 뚫리는 굉장히 놀라운 효과를 얻을 수 있기 때문에 많이 쓰는 사람들이 많이 있는데요. 이런 약은 당장은 좋지만 일주일 이상 사용하면 내성이 생겨서 오히려 약이 듣지 않고 그런 코막힘이 더욱 심해지는 증상이 나타나기 때문에 그런 약을 장기적으로 쓰는 것은 좋지 않습니다. 따라서 앞서 말씀드린 항히스타민제와 코에 뿌리는 비강 스테로이드제를 적절히 사용하셔서 그런 약으로 꾸준히 증상을 조절하시는 편이 가장 좋겠습니다.